అండి. ఏంటి ఈ ఫోన్ అనుకుంటున్నారా? ఇది సామ్సంగ్. చెప్పే సామ్సంగ్, నోకియా, యాపిల్ చెప్పే. హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఇట్స్ మీ గౌతమి ఛానల్. ఈరోజు వీడియో ఏమని అనుకుంటున్నారా? ఈ ఫోన్ అండి. ఈ ఫోన్ అంటే ఏమనుకుంటున్నారా? ఇది ఎల్జీ వింగ్ ఫోన్ అండి, 5G ఫోను. ఈ ఫోన్ అయితే మేము కొన్నాము. ఈ వీడియోలో అయితే అన్బాక్సింగ్ ఉంటుందన్నమాట ఈ ఫోన్కి సంబంధించి. దీనికి ఫుల్ డీటెయిల్స్ అంతా డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను అనమాట నేను. దాన్ని మీరు చెక్ చేసుకోండి. ఇంకా ఫుల్ మీకు కావాలంటే టెక్ ఛానల్స్ని ఫాలో అవ్వండి. సో ఇది మేము కొన్నాం కాబట్టి అన్బాక్సింగ్ చేస్తున్నాము. దీని డీటెయిల్స్ అయితే మేము కింద డిస్క్రిప్షన్ బాక్స్లో అయితే ఇస్తాను, చూడండి. సో ఇప్పుడైతే ఏమాత్రం ఆలస్యం చేయకుండా మనం వీడియో అయితే స్టార్ట్ చేసేద్దాం. లెట్స్ స్టార్ట్ ద వీడియో. ఇప్పుడైతే మనం మొబైల్ని అయితే అన్బాక్సింగ్ చేసేద్దాం. మేము వచ్చి ఫ్లిప్కార్ట్లో బుక్ చేసుకున్నామండి ఈ మొబైల్ని. ఈ మొబైల్ వచ్చి ఎల్జీ వింగ్ అని మీకు అందరికీ నేను ఇంట్రడక్షన్లోనే చెప్పాను. దీన్ని ఎందుకు ముఖ్యంగా మేము కొన్నామంటే ఆఫర్స్ కూడా నడుస్తుంది, ఇంకా పిల్లలకి క్లాసెస్కి యూజ్ అవుతుంది అని చెప్పి మేమైతే కొన్నామన్నమాట ఈ వింగ్ ఫోన్ వచ్చి. ఇది ఓవరాల్గా ఇది 80,000 నుంచి ఉన్నింది. ఆఫర్ నడుస్తూ ఉన్నింది కాబట్టి మేము 29,999కే కొన్నామన్నమాట. ఇది జస్ట్ అన్బాక్సింగ్ అంటే మేము కొన్న ప్రోడక్ట్ని అన్బాక్సింగ్ చేస్తున్నాను. సో ఇప్పుడైతే నేను ఓపెన్ చేసాను అనమాట. ఇది చూడండి, ఇలాగైతే వాళ్ళు ఇచ్చారు. దాన్ని ఎల్జీ వింగ్ అని పైన ఒక కవర్ ఉంది కదా, దాంతో మెయిన్ ఫీచర్స్ ఏమేమో ఇప్పుడు అడ్వాన్స్డ్గా ఏమేమి ఇచ్చారో అనేసి అయితే అందులో ఉందన్నమాట. సో మొత్తానికి అయితే ఫోన్ అయితే ఈ విధంగా ఉందండి. కొంచెం మనం ఫోన్ పట్టుకోగానే మనకు కొంచెం వెయిట్ అనిపిస్తుంది, ఎందుకంటే మనం రెగ్యులర్ ఫోన్లు వాడుంటాం కదా, దానికంటే కొంచెం వెయిట్ అనిపిస్తుంది ఈ ఫోను. ఎందుకంటే వింగ్ ఇంకా డ్యూయల్ డిస్ప్లే ఉంది కాబట్టి ఆ మాత్రం ఉండాల్సిందే అనమాట. ఇంకా బ్యాక్కి వచ్చేసరికి ఇంకా కెమెరాస్ అయితే చూసారు కదా, 3 ఇచ్చారు. ఇంకా బ్యాక్ అయితే మెటల్ టైప్ అయితే ఇచ్చారండి. ఇంకా ఎడ్జెస్ కూడా మెటల్ టైప్లోనే ఇచ్చారు. సో చూడండి, ఇప్పుడైతే ఎడ్జెస్ కూడా మెటల్ టైప్లోనే ఇచ్చారనమాట, అంటే మెటల్ మోల్డ్ ఆ విధంగా అయితే ఉంది. ఇంకా సిపిన్ టైప్ ఛార్జర్ అయితే ఇచ్చారు, తర్వాత ఆడియో అనమాట. సో మొత్తానికి అయితే మొబైల్ అయితే ఈ విధంగా ఉంది. ఇప్పుడైతే నేను ఆన్ చేస్తున్నాను. సో చూసారు కదా ఎల్జీ వింగ్. ఎల్జీ సౌండ్ అంటే ఆ మ్యూజిక్ అయితే భలే ఉంటుంది కదా అండి. నాకైతే ఆ మ్యూజిక్ చాలా ఇష్టం. ఇప్పుడైతే లోపల అయితే ఏమి ఇచ్చారంటే ఇది 1 year వ్యారంటీ కార్డు అయితే ఇచ్చారండి. 1 year వ్యారంటీతో పాటు మనకు ఆ పిన్ ఇచ్చారనమాట సిమ్ మార్చుకోవడానికి. ఇదైతే ఇది ఫ్రంట్ అంటే దానికి డ్యూయల్ డిస్ప్లేస్ వచ్చాయి కదా, దానికి కార్డు అయితే ఇచ్చారనమాట. స్క్రీన్ కార్డు 2 ఇచ్చారనమాట, చూస్తున్నారు కదా. ఇప్పుడైతే 2 అయితే ఇచ్చారు. ఇది బ్యాక్ కేస్, ఫోన్కి వాళ్ళే బ్యాక్ కేస్ ఇచ్చారు. ఇది ప్లాస్టిక్ అనమాట, కానీ మెటల్ ఫినిషింగ్ వచ్చింది. సో వేసి చూపిస్తాను. ఈ సెల్కి అయితే అడాప్టరు అండ్ హ్యాండ్ సెట్ అయితే ఇవ్వలేదు. కరెక్ట్గా సూట్ అయిపోయిందండి ఈ బ్యాక్ కేసు. బ్లాక్కి లైట్ బ్లాక్ ఇచ్చారనమాట. సో ఇప్పుడు ఒకసారి చూసుకోండి మీరు. ఫోన్ తిప్పడానికి కూడా చాలా కంఫర్ట్గా ఉందండి ఈ బ్యాక్ కేస్ వేసిన తర్వాత కూడా. ఏమాత్రం ఏ డిస్టర్బెన్స్ ఉండదు, చూడండి. ఇది ఛార్జర్ కేబుల్ అండి, సి పిన్. ఇది సి పిన్ ఇచ్చారు, బట్ మాకైతే ఇప్పుడు అడాప్టర్ ఇవ్వలేదండి. ఇప్పుడు మేము అది చూడాలన్నమాట. మీరు కూడా ఇలా చెక్ చేసుకోండి. అన్బాక్సింగ్ చేసేటప్పుడు వీడియో షూట్ చేయండి మీరు మొబైల్ వచ్చిన వెంటనే. సో ఇక్కడైతే చూడండి ఎల్జీ వింగ్కి సంబంధించింది అయితే ఇచ్చారు. ఈ ఫోన్ అయితే సైవల్ వింగ్ మోడ్ అనమాట. ఇదో ఇట్లా మనం స్క్రీన్ టచ్ చేస్తాం కదా అది. ఇంకా గింబల్ మోషన్ కెమెరా అంటే ఇది నేను ఎక్స్ప్లెయిన్ చేస్తాను. ఇంకా ఇది వచ్చి 6.8 inches అండి. ఇది ఫుల్ వర్షన్ అనమాట. ఇది డ్యూయల్ రికార్డింగ్ అంటే ఫ్రంట్ టు బ్యాక్ ఒకేసారి మనం రికార్డ్ చేయొచ్చు. ఇది కొత్త ఆప్షన్ అనమాట. సో ఇదైతే ఇవి ఇచ్చారనమాట. సో ఇప్పుడు చూసారు కదా, నేను ఓపెన్ చేశాను. ఇక్కడ చూడండి 2 యాప్స్ ఇచ్చారు. దీని యొక్క స్పెషాలిటీ ఏమంటే 2 యాప్స్ని మనం ఒకేసారి యూజ్ చేయొచ్చు అనమాట. ఇప్పుడు నేను చూడండి నేను దీన్ని ఇప్పుడు ఓపెన్ చేస్తాను. ఇక్కడ ఓపెన్ చేసిన తర్వాత ఇక్కడ చూడండి యూట్యూబ్, క్రోమ్ ఉంది. ఇప్పుడు నేను ఒక దాని మీద ప్రెస్ చేస్తే చూడండి 2 ఒకేసారి ఓపెన్ అవుతాయి అన్నమాట. కింద అయితే చూడండి గూగుల్, పైన అయితే చూడండి యూట్యూబ్ అయితే ఓపెన్ అయింది.
ఇప్పుడు మీరు చూస్తున్నట్లయితే ఇది చెప్పాలని కాదు, మీకు ఈ ఫోన్ మల్టీపర్పస్ యూస్ చేయొచ్చని నేను ఇప్పుడు చెప్తున్నా. సో మల్టీపర్పస్ యూస్ చేయొచ్చు అనే దాంతో ఇప్పుడు నేను ఇది చెప్తున్నా. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనం క్రోమ్లోకి వెళ్ళాం. క్రోమ్లోకి వెళ్ళి ఇక్కడ itsme గౌతమి ఓపెన్ చేశాను కదా, ఇక్కడ చూడండి కీప్యాడ్ వచ్చి కింద ఓపెన్ అయింది. ఇప్పుడు నేను itsme గౌతమి అని నేను టైప్ చేశాను. సో ఇప్పుడు నేను ఈ వీడియో ప్లే చేస్తున్నా. హాయ్ హలో అందరికీ నమస్కారం అండి. నా పేరు గౌతమి, మాది రాయలసీమలో చిత్తూరు డిస్టిక్లో పలమనేరు. నేను కొత్తగా ఒక యూట్యూబ్ ఛానల్ స్టార్ట్ చేశాను. ఆ ఛానల్ నేమ్ వచ్చి itsme గౌతమి. సరే కదా అండి, క్లారిటీ కూడా సూపర్గా వస్తుంది అండ్ వాయిస్ క్లారిటీ కూడా చాలా చాలా బాగుంది. సో ఇది మల్టీపర్పస్ కూడా మనం యూస్ చేయొచ్చు. ఇప్పుడు కోవిడ్ సిచ్యువేషన్లో ఆన్లైన్ క్లాస్ జరుగుతూ ఉంది కదా అండి, ఇది ఆన్లైన్ క్లాస్కి అయితే చాలా బాగా ఉపయోగపడుతుంది. పిల్లలకి స్క్రీన్ కొంచెం పెద్దదిగా ఏదైనా టైప్ చేయాలన్నా కీప్యాడ్ ఇక్కడ ఓపెన్ అవుతుంది కాబట్టి చాలా బాగా ఉపయోగపడుతుంది అని నా ఒపీనియన్. అయితే కెమెరా వచ్చి డ్యూయల్ రికార్డింగ్ ఉందండి దీంతో. సో కెమెరాలో వచ్చి డ్యూయల్ రికార్డింగ్ ఉంది దీంట్లో. ఇప్పుడు చూడండి మీరు, చూడండి కెమెరా ఆన్ చేయగానే ఇంకా గింబలింగ్ మోడ్ అని నేను అప్పుడే చెప్పాను కదా, దాన్ని ఎక్స్ప్లెయిన్ చేస్తాను. దానికంటే ముందు ఇప్పుడు డ్యూయల్ రికార్డింగ్ చూద్దాం మనము. ఇప్పుడు నేను డ్యూయల్ రికార్డింగ్ చేస్తున్నా. సో చూడండి ఇప్పుడు డ్యూయల్ రికార్డింగ్లో ఇది చూసారు కదా, ఇది బ్యాక్ కెమెరా, సో ఇది ఫ్రంట్ అన్నమాట. సో ఇలా మనం రికార్డ్ కూడా చేసుకోవచ్చు. డ్యూయల్ రికార్డ్ అని చెప్పారు కదా, ఇది డ్యూయల్ రికార్డు. ఇంకా గింబల్ మోడ్ అని చెప్పాను కదా, మూవింగ్ ద జాయ్స్టిక్ అని ఉంటుంది. నేను ఇప్పుడు మీకు ఇది చూడండి, మనం ఫోన్ను మనం మామూలుగా ఏదైనా తీయాలంటే ఫోన్ మనకి ఇట్లా కదిలిస్తూ తీయాలి. ఇది అలా అవసరం లేదు. జస్ట్ ఇక్కడ ఉంది కదా ఈ మూవింగ్ ఇట్లా జాయ్స్టిక్ని ఇట్లా మూవ్ చేస్తా అంటే మనం ఏ యాంగిల్ కావాలంటే దాన్ని చేసుకోవచ్చు అనమాట. చూడండి, లెఫ్ట్ కావాలంటే లెఫ్ట్, రైట్ కావాలంటే రైట్, డౌన్, ఆరో, ఇలా అంతా చేసుకోవచ్చు అనమాట. ఫోన్ మనం ఏమాత్రం కదిలియాల్సిన అవసరమే లేదు. మొత్తం ఆపరేటింగ్ ఈ జాయ్స్టిక్లోనే చేసుకోవచ్చు అనమాట. నాకేం నచ్చిందంటే ఇందాక మీరు కెమెరా ఆన్ చేసినప్పుడు సౌండ్ వచ్చింది, మీరు గమనించారో లేదో నాకు తెలియదు. ఇప్పుడు చూడండి, సో మనం కెమెరా ఆన్ చేయగానే పాపప్ వస్తుందండి. ఏదైతే నాకు భలే నచ్చింది ఆ సౌండ్ అంతా. ఇప్పుడు నేను ఆన్ చేస్తాను, మీరు చూడండి. మళ్ళీ ఇంకొకసారి ఆన్ చేస్తా. ఇదైతే నాకు భలే నచ్చింది. ఇప్పుడు ఫ్రంట్ కెమెరా ఆన్ చేస్తే అది పాపప్ పైకి వస్తుంది. బ్యాక్ కెమెరా ఆన్ చేస్తేనే ఆటోమేటిక్గా అది లోపలికి వెళ్ళిపోతుంది. సో ఇది ఇంకొక ఫీచర్ బాగా నచ్చింది. ఈ మొబైల్ వచ్చి బ్యాక్ కెమెరా వచ్చి 64 MP, 13 MP, 12 MP అనమాట. ఇంకా ఫ్రంట్ వచ్చేసరికి వచ్చి మనకు 32 MP ఫ్రంట్ కెమెరాతో ఇచ్చారు. ఇది బ్యాటరీ వచ్చి 4000 mAh బ్యాటరీ అయితే ఇచ్చారండి. ఇంకోతే మనం అక్కడ నేను బ్యాక్ చెప్పాను కదా, మెటల్ టైప్లో బాగా ఉందన్నమాట మోల్డ్. ఇంకా ఇదైతే 8GB ర్యామ్, 128GB రోము, ఎక్స్టాండబుల్ upto 2GB. ఇంకొచ్చి ఇది ఫుల్ 17.27 అంటే 6.8 ఇంచెస్ ఫుల్ HD డిస్ప్లే ఇచ్చారండి ఈ మొబైల్కి అయితే. ఇంకోది వచ్చి ప్రాసెసర్ వచ్చి 765 ప్రాసెసర్ అండి. ఇదైతే ఈ క్లిప్ అయితే ఇది నేను జాయ్స్టిక్ ఆప్షన్ కొత్తగా ఇచ్చారు కదా, దాన్ని ఉపయోగించి అయితే ఈ వీడియో అయితే నేను తీశాను. అందులో నుంచే ఈ ఫోటో అయితే కూడా నేను తీశాను. ఫోటో క్లారిటీ కూడా బాగుందండి. ఇది ముఖ్యంగా చెప్పాలంటే మల్టీపర్పస్ అనమాట. మన వీడియో చూస్తూ కూడా వాట్సాప్ కానీ ఇతర యాప్స్ కానీ ఉపయోగించుకోవచ్చు. కాల్స్ వస్తే కూడా ఎటువంటి డిస్టర్బెన్స్ అయితే ఉండదు అనమాట. ఈ మొబైల్ యొక్క అడ్వాంటేజ్ అదే.